엄지 공주. 하루는 이웃에 사는 두더지가 찾아왔어요. 두더지는 아름다운 엄지공주가 한눈에 마음에 들었나 봐요. 둘째 아주머니, 엄지공주를 내 아내로 삼고 싶어요. 어휴, 잘 됐구만. 잘 됐어. 엄지공주는 두더지의 신부가 되고 싶지 않아서 조용히 눈물을 흘렸어요. 그때 하늘에서 새 한 마리가 날아왔어요. 공주님, 슬퍼하지 마세요. 저와 함께 따뜻하고 꽃이 피어있는 남쪽 나라로 가요. 얼른 타세요. 네? 엄지공주는 새 등에 타고 남쪽 나라로 날아갔어요. 산을 넘고 바다를 건너 꽃의 나라에 이르렀어요. 새는 엄지공주를 내려주곤 엄지공주님 행복하세요 라고 말했어요. 세상에 이렇게 아름다운 곳이 있다니, 꿈을 꾸는 듯해. 그 꽃 한가운데 엄지만한 왕자가 앉아있었어요. 아름다운 공주님, 나의 신부가 되어주세요. 엄지공주는 왕자님과 결혼하여 행복하게 살았답니다.